你可知我那可怜的弟弟，他在哪里呀？皇榜招弟四海问，为何故时至今日未见人？十三姑的人儿就在独有我二舅失踪荒了城。弟弟呀，莫非你贫我穷乡无人顾，你不问姐姐唤弟声？想弟弟，后宫冷月思阎王。想弟弟，独自相别暗吞声啊。我想弟弟，扮作之子有泪痕。我想弟弟，望穿秋水诉残根啊，弟弟呀。启禀娘娘，宫外校尉送来一个青年男子，说是娘娘胞弟，请我投广平。 请我投广平，快，快宣！ 是。苍天保佑，保佑来人果真是我弟弟，那就好了。啊。 小民投广平，叩见娘娘千岁。 平身。 谢娘娘。见此人喜高调，瘦骨凛凛， 这位人容颜暖，体态高正。 哪里有缺牙缝弟弟影？ 哪里有姐姐那旧时身影？ 投广平，你进宫成亲，可有标致之物？ 无有。 可有祖籍父老为你作证？ 也无有。 这，那你家住哪里？今年几岁了？快快讲来。 娘娘，家住在清河郡观津县，年方18无所依。 我是你姐姐分开的。 姐姐她12年前进入宫，从此寻迹空桑田。 你可记得与你姐姐分开时的情景吗？ 曾记得那日相别观津县，姐姐对我千言万语。 你当时是怎样讲的？ 我年幼未及诀别意，要跟姐姐到宫里。 你姐姐是怎样吩咐你的？ 姐叫我从此要听阿婆话，莫要怕事莫相信。 那么还有呢？ 姐姐她强作笑脸泪是飞，讨来米饼充饥，阿婆端出米汤水，临行叫我把头洗。 窦广平，你是否记得旁人不在场，只有你姐弟二人知道的事吗？ 有，有。 快讲。 有一日，爹爹病重，我在床，在姐姐几床落落去采桑，我偷摘桑果，跌下了树，跌破了脑后，哭坏了姐姐。 三宝。 留下伤痕永难忘。足迹流落异乡遭人欺。我讨残羹送饭，别恨迢迢无还期，到头来卖草价，一样为卖做奴隶，腹中苦水难吐尽，桩桩件件在心里。12年来无所求，日夜想念亲姐姐。我是恨断肠。只怕你青天白日天心伤，你下日团圆细水长，只怕你秋夜孤零哭凄凉，你冬雪无语寒离殇。只为你临亲有地无所处啊，只为你对日长叹啼凄怆，只为你终夜梦境枕边声，姐姐我问起爹爹念故乡。姐姐，迎接你路边野草自生长，长成了七尺男儿比肩长。姐姐，弟弟呀，12年苦吃万万家么从今后万事